맞춤형 산업단지가 더 필요하다 이런 필요성에 의해서 지금 이걸 추진 거고요. 이렇게 이제 이렇게 바뀌면은 2026년에 대통령이 착공을 해서 2028년까지 전기차 바꾸는 작업이 수주료를 주고 없이 업체들이 많이 바꾸고 예정입니다. 실거주로 유료화가 그러므로 이제 77기 단지 한 5만여 가구가 이번에 이제 법 적용 대상이 됐습니다. 벌써 이미 입주를 시작한 것도 있어요. 이기 때문에 지금 뭐 전세도 놓지 못하고 굉장히 막혀있던 그런 상황이었는데 어쨌든 지금 이제 좀 규제가 풀리는 분위기고요. 국토위 법안 소위 통과했으니 국회 전체회의 법사위 그리고 29일 본회의 통과를 앞두고 있습니다. 네. 일단 여야가 합의했지만 여전히 논란이 될 지점이 있다고요. 한 30초 정도로 정리해 주세요. 네네. 이게 지금 여야가 합의했지만 3년이라는 게 좀 애매한데요. 왜냐하면 보통 전세 계약을 할 때는 보통 2년 단위로 하잖아요. 근데 3년이라는 기준이 뭐냐, 뭐 이렇게 해서 조금 이거는 나중에 또 그 계약갱신 청구권 쓸 수도 있는데 그런 분쟁의 소지가 있지 않냐 이런 현장에서 우려가 나오는데 어쨌든 사실 이 법안이 이제 유예이기 때문에 한 번 정도 하고 웬만하면 실거주를 하라 이런 취지로 지금 가고 있습니다. 그렇군요. 오늘은 여기까지 듣겠습니다. 최형창 기자였습니다. 감사합니다. 고맙습니다. 전적철의 전격시사 2부 순서 마치고 이어서 3부가 이어집니다. 잠시 후 8시 반부터 일부 지역국에서는 해당 지역 방송을 보내드립니다. 워렌 버핏은 가치 투자, 필립 피셔는 성장주 투자, 피터 리치는 장기 투자, 그리고 성기훈은 경제쇼. 방법은 달라도 목표는 하나. 여러분을 성공의 길로 안내합니다. 평일 오후 4시 5분 성기영의 경제쇼. 주말 오후 5시 5분 정보를 업그레이드한 성기영의 경제쇼 플러스. 일주일 내내 함께 하십시오. 편지 왔습니다. 퇴근길 지친 당신에게 힘이 되는 뉴스를 전해드립니다. 매일 저녁 당신과 함께 읽는 세상 이야기. KBS 일라디오 뉴스레터 K. 지금 시각은 8시 30분입니다. KBS. 전종철의 전격 시사. 전적철의 전격시사에서 매주 목요일 마련한 코너 성큼성큼 경제에 다가가는 진격의 경제 시간입니다. 오늘은 최근 우리 증시에서 주목받고 있는 저 PBR 주식을 중심으로 경제 이슈 짚어보겠습니다. 김영익 서강대 경제대학원 겸임교수 나와 계십니다. 교수님 어서 오세요. 네, 안녕하십니까. 교수님, 네. 요즘 대표적인 저평가 주식, 그러니까 실제 주식 가치보다 가격이 싼 주식으로 알려진 저 PBR 주식이 증시에서 화제입니다. 먼저 저 PBR 주식 어떤 의미인지 설명부터 좀 해주세요. 네, 우선 PBR이라는 게 뭐냐면 주가를 주당 순자산가치로 나눈 거예요. 네네. 이게 1보다 높으면 순자산가치보다 주가가 높다 그런 의미고요. 1보다 낮으면 주가가 저평가되어 있다 그런 식으로 의미를 담을 수가 있는데요. 네, 그런데 이게 우리나라가 전체적으로 보면 한 1배 정도 되는데요. 일본은 한 1.4배, 미국은 4배가 넘습니다. 1배랑 똑같다는 뜻이에요. 예. 이게 최근에 1배도 못 했었어요. 예, 그래서 우리나라 주가가 저평가됐다. 예, 그리고 평균적으로 보면 또
한쪽으로는 뭐 시세 차익을 누려서 주식 투자를 하는 거고요. 또 한쪽은 배당금을 받기 위해서 주식 투자를 합니다. 네, 그런데 우리 기업들이 시세 차익과 배당금. 네, 배당금을 너무 적게 줘요. 네, 그렇습니까? 그래서 주가가 쌀 수밖에 없었는데요. 네, 그래서 그 주주 환원율이라고 그럽니다. 이 주주들한테 배당금을 얼마나 주느냐, 또 자사주를 얼마나 소각해가지고 주식수를 상대적으로 줄이느냐, 이런 걸 그 주주 환원율이라고 그러는데요. 이게 최근 그 10년 동안 미국 평균이 한 92%입니다. 예. 선진국 68%, 신흥국은 37%, 중국이 32%인데요. 우리가 지난 10년 평균 29%였어요. 그렇군요. 우리가 세계에서 제일 낮은 쪽에 속하죠. 그러니까 배당도 적게 주고, 그다음에 뭐 자사주 매각 이런 것도 적게 하니까 우리 주가가 쌀 수밖에 없었던 것입니다. 근데 왜 굳이 그렇게 싸죠? 그게 적게 주죠? 딴 데가 다 글로벌 스탠다드라는 게 있고 비교가 되는데 굳이 우리나라에서 그렇게 29%밖에 안 준 예. 이유가 있나요? 우리 기업들이 좀 IT 중심으로 돼 있으니까요. 예. 또 이익 변동성이 심하거든요. 그래서 예를 들어서 삼성전자가 어떤 때는 분기병 16조 이익 냈다가 최근에는 뭐 1조도 못 냈다 그런 경우도 있거든요. 그러니까 좀 많이 좋아졌을 때도 그렇게 막 수월하게 많이 못 주는군요. 그리고 우리 기업들이 이렇게 성장하는 단계니까 투자를 많이 했어야죠. 투자를 많이 해야 되니까 배당금을 상대적으로 덜 줄 수밖에 없는 그런 면이 있었습니다. 네네. 최근 저 PBR 주식들이 주목받게 됐던 우리 정부가 우리 증시 코리아 디스카운트 해소하겠다는 같은 게 있는데 정부가 다음 주에 기업 밸류업 프로그램의 구체적 내용을 좀 발표할 예정이라는데요. 주주 환원율 높이기 위한 방안이 핵심이라는 얘기가 나오는데 주주 환원율 그런 게 뭔지 또 어떻게 올리겠다는 건지 설명을 좀 해주세요. 예. 주주 환원율을 높이겠다는 것은 이제 기업들한테 배당금을 더 달라, 네. 자사주를 좀 매각해서 소각해라, 그런 의미거든요. 네. 그래서 소위 그 주주 친화적 기업으로 바꿔라. 정부가 기업들한테 요구하는 게 그렇게 됩니다. 그래서 배당금을 주고 자사주 소각하면 주가가 오르게 되거든요. 그래서 26일 다음 주 월요일 날 발표가 되는데요. 뭐 내용이 그때 발표되지 알겠습니다만은 주주 친화적 기업들한테는 세무조사를 유예해 준다든지 세금을 감면해 준다든지 그리고 주주 친화적 기업 잘한 기업하고 못한 기업 리스트를 공개를 하겠습니다. 그리고 주주 친화적 기업으로 구성된 지수나 그거를 바탕으로 하는 ETF를 상품을 개발하겠다. 아마 이런 내용들이 담길 것 같습니다. 그렇군요. 통상 정책 수혜자라고 하면 정부 정책의 영향으로 기업의 이익이 개선돼서 가격이 이제 오르는 사례가 많았습니다. 물론 한번 단기간에 그쳐서 급락하는 경우도 이제 많았고요. 이번에는 어떨까요? 장기적으로 가격 수준을 올리는 그런 효과가 있을까요? 네, 저는 있다고 보고 있습니다. 아까 주주 환원율이 미국은 92%인데 우리는 29%라고 합니다. 사실 미국은 여기서 더 이상 늘어나기 힘든데 우리는 29% 너무 낮기 때문에 계속 올라갈 가능성이 있죠. 주주 환원율이 오르면 주가가 더 오를 수가 있습니다. 그런데 문제는 이제 단기적으로는 최근에 이런 기대를 가지고 1km와 오른쪽 방향방향 도로 진입하세요. 그래서 140m 왼쪽 도로입니다. 그 소식이 알려지면 선반영하고 좀 조정을 보이거든요. 근데 분명히 장기적으로는 좀 긍정적이라고 보고 있습니다. 이런 정도. 네. 투자자들이 저 PBR 주식에 주목한 500m 오른쪽 방향방향 도로 진입하세요. 그래서 140m 왼쪽 도로입니다. 300m와 오른쪽 방향방향 도로 진입하세요. 그래서 130m와 왼쪽 도로입니다. 4차로를 이용하세요. 우리가 그 주식을 무조건 사는 것보다는 이 기업들이 매년 영업이익이 늘어나는 것, 매출이 늘어나는 것, 그리고 이익 매출도 같이 보셔야 된다고요. 잠시 후 오른쪽 방향방향 도로 진입하세요. 그래서 140m와 왼쪽 도로입니다. 잠시 후 왼쪽 도로입니다. 이어서 440m와 오른쪽 도로입니다. 많은 것보다 은행 주식 사면
이자보다 배당금 더 받을 수 있다 이런 말씀도 예. 하셨어요. 예. 은행주 넓게는 금융주들이 여전히 투자 매력이 있다고 보세요. 예, 뭐 있어 보입니다. 네. 지금 저 은행주들이 최근에 많이 올랐는데 그래도 저 PBR이 지금 0.4배고요. 그다음에 PER이라고 있어요. 네. 이거는 주당 순이익에 비해서 주가가 얼마나 높은가. 이게 우리 평균이 한 10배 정도 되는데 은행주들은 한 5배 안팎입니다. 네, 그리고 잠시 후 오른쪽 도로입니다. 동부간선도로 진입입니다. 2년 전 한 5%가 있었거든요. 근데 지금 3% 중반으로 떨어졌습니다. 문제는 2km 오른쪽 도로입니다. 내부 순환도로 진입입니다. 금리가 더 떨어질 수밖에 없죠. 네, 그러면 은행에 예금을 하면 뭐 2% 안팎 금리 받을 수가 있는데 은행주 사가지고 배당을 받으면 그게 5% 이상일 거라고. 그래서 저는 은행에 예금하실 경우라면 차라리 그 은행 주식 사가지고 배당을 받으시는 게 나을 것 같습니다. 여전히 그 말은 네, 유효하시네요. 그렇습니다. 최근 우리 증시도 분위기가 조금 좋아지고 있지만 사실 미국 증시 상승세는 참 부러운데요. 근데 미국 증시를 주도하고 있는 종목들은 AI, 반도체, 그리고 이제 성장주의 우리 증시는 저평가 우량주한테 주목을 받고 있습니다. 두 시장이 이렇게 차이를 보이고 있죠. 예, 미국 주가는 PBR이 4배가 넘었다. 우리는 1배 안팎이 넘겼는데 네, 미국 주가는 이미 높고 평가된 상태에 접어들었고 그래서 저 AI 관련주들이 많이 있습니다. 그래서 1km 오른쪽 도로입니다. 분홍색 차선으로 주행하세요. 엔비디아가 실적 발표는 엄청 좋게 많거든요. 그렇습니다. 이런 기술주들이 많이 모이고 있습니다. 네, 그런데 우리는 주가 저평가돼 있기 때문에 제자리에 가는 과정에서 쭉 2km 오른쪽 도로입니다. 분홍색 차선으로 주행하세요. 내부 순환도로 진입입니다. 있습니다. 미국에서 비트코인 현물 ETF 증시 상장이 승인한 게 상승 요인이라는 이런 분석이 나오고 있어요. 현물 ETF 상장이 비트코인 가격에 어떤 정도의 영향을 끼치고 있는 건가요? 우선 미국에서 비트코인 현물 잠시 후 오른쪽 도로입니다. 분홍색 차선으로 주행하세요. 내부 순환도로 진입입니다. 수요가 더 많이 늘어날 수밖에 그렇죠. 없죠. 네, 그래서 최근에 비트코인 가격이 계속 좀 오르고 있는 추세입니다. 네. 우리나라 주식 시장에는 아직 비트코인 현물 ETF가 상장돼 있지 않죠. 예, 그렇습니다. 네. 네, 그래서 그래서 우리 주식 시장에서 거래되는 비트코인 관련 상품은 있습니까? 직접 하는 상품 없습니다. 근데 간접적으로 예. 그런 관련 비트코인한테 기술을 제공해주는 이런 회사들이 일부이니까 직접 미국처럼 그런 상품이 상당히 안돼 있습니다. 네, 그래서 그것에 많이 논의가 되고 있는 거죠. 그렇죠. 주요 정당들이 이번 총선 공약으로 비트코인 현 1km 왼쪽 고속도로 출구로 진출하십시오. 상장된다면 교수님 보시기에 투자 매력이 있습니까? 예, 저는 있다고 생각하고 있습니다. 좀 정치권에서는 상장하자 미국처럼 그렇게 요구하고 있는데요. 정책당 특히 금융위원회에서는 아직은 안 돼요. 2km 오른쪽 고속도로 출구로 진출하십시오. 비트코인 가격이 오를 것인가 내릴 것인가. 네. 비트코인 가격을 결정하는 가장 중요한 요소가 미 달러 지수예요. 달러 지수가 하락하면 비트코인 가격이 올라가고 네. 그 다음에 미국 금리가 떨어지면 비트코인 가격이 올라갔거든요. 근데 최근에 그 달러 가치가 약간 오르고 있습니다만 미국의 재정 적자, 대외 부채가 너무 많으니까요. 장기적으로 보면 달러 가치가 하락할 수가 있고요. 그 다음에 미국이 언제 금리를 인하할 것인가 시기만 문제지 금리를 인하할 수밖에 없습니다. 네. 이런 의미에서 비트코인 일부러 투자하셔도 좋을 것 같은데 근데 비트코인은 변동성 잠시 후 오른쪽 고속도로 출구로 진출하십시오.